먹으면 기침 가래가 멈추고 각종 질병이 싹 사라진다고 하죠. 예로부터 한방에서 꿀은 100ml라고 불리며 부작용이 없을 정도로 몸에 좋아서 면역력과 수족 냉증에 좋고 특히 혈액 순환을 도와서 심혈관 질환을 예방하는 데 도움이 됐습니다. 하지만 이렇게 좋은 꿀도 잘못된 방법으로 섭취할 경우 오히려 건강에 해로울 수 있는데요. 오늘은 꿀과 함께 먹으면 보약보다 좋은 최고의 꿀조합 7가지와 그 기적같은 효과를 볼 수 있는 요리 방법까지 함께 알아보겠습니다. 기적같은 효과를 만드는 꿀조합 첫 번째는 마늘입니다. 요즘 자고 일어나도 하루 종일 피곤하고 졸음이 막 쏟아지는 분들 계시죠? 이럴 때 꿀과 마늘을 함께 드시면 좋은데요. 꿀에 함유된 당분은 단당류라서 피곤하거나 기력이 없을 때 먹으면 빠르게 흡수돼서 건강한 에너지원으로 작용됩니다. 예로부터 이렇게 뛰어난 마늘의 효능은 전 세계인들의 사랑을 받았을 정도인데요. 특히 고대 그리스인들은 올림픽 경기를 할 때마다 꿀물을 먹었다고 할 정도죠. 이렇게 몸에 좋은 꿀을 마늘과 함께 먹으면 효과가 배로 좋아지겠죠. 마늘은 타임지가 선정한 세계 10대 슈퍼푸드 중 하나로 내 몸에 떨어진 면역력을 싹 끌어올려줍니다. 특히 미국 암연구소 조사 결과 항암식품 1위를 차지할 정도로 대단한 효능을 갖고 있는데요. 모두 마늘 속 핵심 성분인 알리신 성분 때문에 그런데요. 이 알리신 성분의 알싸한 맛이 특징이죠. 마늘은 항균력이 높고 또 살균력 또한 아주 강해서 염증 유발을 막고 유해균 제거에도 아주 탁월합니다. 그리고 꿀은 설탕에서 얻을 수 없는 비타민 B1, 티아민이 풍부한데요. 마늘의 알리신 성분과 만나면 흡수율이 10배에서 20배까지 더 높은 알리티아민으로 변합니다. 혹시 여러분 영양제 중에서 아로나민 골드 갖고 계신 분들 계신가요? 이게 바로 그런 효과를 내는 건데요. 몸이 지치거나 피곤할 때 꿀과 마늘을 드시면 면역력을 한층 높여줄 뿐만 아니라 원기 회복에도 도움이 됩니다. 하지만 이렇게 좋은 꿀과 마늘 아무리 몸에 좋다 해도 섭취하실 때 꼭 주의하셔야 할 사항이 있는데요. 꿀이 천연 당분이나 또 혈당 조절이 필요하신 분들은 과다 섭취 시 혈당을 급격히 올릴 수 있고 또 평소에 술 자주 드시거나 몸에 열이 많은 분들 계시죠? 눈이 충혈되거나 혈압 혈당이 확 오를 수 있으니까 피하시는 게 좋습니다. 그럼 피로 회복에 좋은 꿀과 마늘 함께 만들어 먹어볼게요. 먼저 깨끗이 씻은 깐 마늘을 찜기에 넣고 한 10분간 푹 쪄주세요. 마늘을 찌면 그 특유의 알싸한 매운맛이 줄어들기 때문에 먹기 편할 뿐 아니라 또 위장에 부담을 덜어주는 장점이 있죠. 그 다음 키친타월 위에다 올려서 한 김 식힌 후 또 수분을 싹 제거해줍니다. 완전히 건조된 마늘은 밀폐 용기에 넣고 잠길 정도로 꿀을 넣어주시기만 하면 끝입니다. 간단하죠? 이렇게 만든 마늘을 일주일 정도 숙성시켜 주시면 더욱 맛있게 즐기실 수 있고요. 또 크기에 따라서 다를 수는 있지만 성인 기준으로 하루에 한 6알 정도씩 드시면 보약이 됩니다. 두 번째, 레몬입니다. 레몬즙 1개를 쫙 짜서 미지근한 물에 타서 꿀과 함께 드셔보세요. 레몬은 비타민C가 많고 또 장기침에 효과가 있는데요. 꿀은 오래전부터 기침 억제, 기침 치료제로도 많이 응용되어 왔죠. 또한 레몬의 비타민C에 들어있는 항균 성분이 면역력을 올려주고 기침에도 효과가 있고요. 그래서 꿀 자체에도 항염, 항균 효과가 있기 때문에 기침을 진정시키고 기도를 촉촉하게 해줍니다. 감기 있을 때, 또 기관지염이 있을 때 이렇게 마른 기침할 때도 드시면 아주 좋고요. 기적의 효능을 만드는 최고의 궁합 세 번째는 무입니다. 여러분 혹시 기침이 자주 나오고 가래 끓는 분들 계신가요? 목에 뭔가 걸린 것 같은 느낌이 정말 답답하시죠? 이럴 때 꿀과 물을 함께 드시면 아주 효과적입니다. 꿀은 천연 살균제라고 불릴 정도로 항균 작용이 뛰어나기 때문에 목에 생긴 염증과 통증을 완화해주고 또 기침을 가라앉게 해주는데요. 꿀에 들어있는 효소와 비타민, 미네랄 등이 박테리아를 죽여주기 때문에 면역력 강화에도 굉장히 효과적입니다. 영국 옥스퍼드 대학 연구에 따르면 꿀을 먹은 환자는 감기 치료제를 복용한 환자보다 기침이 많이 개선되었고 또 꿀을 자주 먹은 환자는 그렇지 않은 환자보다 감기 증상이 빨리 완화됐다고 발표했는데요. 이렇게 좋은 꿀을 무와 함께 드시면 또 시너지 효과가 배가 되는데요. 무 또한 기침 가래의 천연 생약이라고 할 수 있죠. 매운맛을 내는 시니그린이라는 성분이 점막을 자극해서
점액 분비를 활성화시키고 또 기관지 점막에 들러붙어 있던 진득한 가래를 묽게 만들어서 쉽게 뱉어낼 수 있게 해줍니다. 그래서 꿀을 무와 함께 드시면 폐와 기관지를 튼튼하게 하고 호흡을 편안하게 해서 면역력에 으뜸인 보약이 됩니다. 이렇게 몸에 좋은 두 식품을 무 꿀즙 형태로 드시면 좋은데요. 따로 조리할 필요도 없고 만드는 방법도 참 간단합니다. 먼저 무를 깨끗하게 씻어서 얇게 잘라주세요. 채를 쓰셔도 좋고 그냥 이렇게 설편으로 썰어도 돼요. 여기서 효능을 더욱 높이는 방법이 있는데요. 무껍질에는 비타민 C가 가장 많기 때문에 꼭 껍질째 사용해 주세요. 그 다음 열탕 소독한 병에 무가 잠긴 만큼 꿀을 부어주기만 하면 기침가래에 효과적인 무꿀즙 완성입니다. 마지막으로 병에 이 꿀을 밀봉해 주신 다음에 일주일 정도 숙성시키면 무채가 꿀에 절여지면서 즙이 나오는데요. 이 즙을 따뜻한 물에 한 티스푼씩 타서 드시거나 무꿀즙 자체를 한 티스푼씩 떠서 하루에 최대 3번 정도 드시면 큰 효과를 보실 수 있습니다. 네 번째, 오미자와 꿀의 조합도 굉장히 좋죠. 오미자는 호흡기, 만성 기침에 아주 효과적인데요. 찬바람 불 때 목 근질근질하면서 마른 기침 나요. 이상하게 찬바람만 쐈다 하면 기침이 나와요. 밤마다 기침 나와서 잠을 못 자요. 기침 때문에 일상생활 힘드시다고 호소하는 분들이 많으신데요. 특히 이런 기침 때문에 괴롭긴 한데 또 가래는 안 나온다, 잔기침만 나온다, 이런 증상이 특징이라고 할 수 있습니다. 이럴 때는 오미자를 한번 끓여서 드셔보세요. 오미자는 폐와 기관지를 촉촉하게 적셔서 그 기관지가 건조해지면서 나타나는 마른 기침에 굉장히 효과적입니다. 특히 가을, 겨울철 공기가 매우 건조하잖아요. 그럴 때마다 생기는 기침의 특효라고 할 수 있어요. 기적의 효능을 만드는 최고의 궁합 5번째는 우유입니다. 요즘 몇 시간 안 잤는데 새벽에 2~3번씩 깨는 분들 계시죠? 이럴 땐 꿀과 우유를 함께 먹어보세요. 꿀에는 프립토판, 각종 비타민, 포도당 등이 풍부하게 들어있어서 몸이 피곤하고 신경이 예민한 분들에게 최고의 치료제입니다. 꿀 속의 좋은 성분들이 불면증의 원인인 각성 호르몬의 분비를 억제해서 새벽에 안 깨고 잘 수 있어요. 여기에 우유를 함께 더 드시면 효과가 나타나는데요. 우유에 트립토판이 들어있어서 우리 몸에 흡수되면 행복 호르몬인 세로토닌이 분비가 되죠. 이건 기분도 좋게 만들어줄 뿐만 아니라 스트레스도 완화시켜줍니다. 또 저녁에 자기 전에 따뜻한 우유에 꿀 타서 마시면 불면증이 개선되는 데도 아주 효과적이죠. 우유의 단백질, 비타민 D, 칼슘 등의 영양소와 꿀의 항산화 성분이 면역력을 높여줘서 스트레스로 인한 불면증에도 도움이 많이 되고 또 몸의 안정을 찾게 도와줍니다. 특별한 레시피도 필요 없이 따뜻한 우유에 꿀을 조금 타서 드시면 깊고 편안하게 주무실 수 있습니다. 이렇게 간단한 방법으로 효과는 10배나 더 좋은 우유에 꿀 타먹는 방법, 나이가 들수록 더 강하고 활력이 넘치는 선택이니까 이제부터 꼭 기억해주세요. 최고의 꿀조합 6번째는 생강입니다. 생강 2kg를 즙을 내서 꿀 500g에 섞은 후에 이걸 약불로 싹 졸이면 본초비오에 나오는 생강청이 됩니다. 오랫동안 기침이 안 멎을 때 생강 즙 낸 거에다가 꿀 500g 섞어서 그걸 따뜻하게 졸여서 하루에 3번씩 먹으라고 나와 있는데요. 난 시간 없고 가스불 너무 더워서 나는 못한다 하시는 분들은 시중에 파는 생강청 좋은 걸로 하나 사셔서 계속 꾸준히 드셔보세요. 마른 기침에만 좋은 게 아니라 몸이 너무 냉할 때 냉증 감기 초기에도 좋습니다. 딱 한 잔만 드셔도 콧등에 땀이 송글송글 맺히면서 열이 확 올라오면서 몸이 좀 편안하다 느끼실 거예요. 생강은 기침을 가라앉혀줄 뿐만 아니라 소화불량이라는 몸살에도 도움을 받을 수 있는 맞는 약재, 식재인 거 다들 아시죠? 기적의 효능을 만드는 최고의 궁합 7번째는 계피입니다. 손발 저리거나 관절 아프신 분들 많으시죠? 이럴 때 꿀과 계피를 함께 드시면 정말 좋습니다. 항산화 물질이 가득한 계피와 항균, 항염 작용을 하는 꿀이 만나면 지긋지긋한 관절염에 정말 최고의 보약이 되는데요. 특히 계피가 가진 효능 중 하나가 바로 진통작용입니다. 그래서 생리통이나 관절염 같은 통증을 다스리는 데 좋고 또 손발저림 이런 거 개선하는 데 도움이 되죠. 덴마크 코펜하겐 대학교에서 관절염 환자 200명 대상으로 실험한 결과 매일 꿀과 계피가루를 섞어서 섭취하게 했더니 단 일주일 만에
73명의 통증이 개선되었고 한 달 후에는 가볍게 걷거나 움직이는 것조차 힘들었던 사람들이 통증 없이 움직일 수 있다고 발표했습니다. 관절 부위의 혈액 흐름이 개선되면서 생긴 효과로 어깨나 무릎 같은 부위가 시리고 통증이 있는 경우라면 특히 더 좋은데요. 하지만 또 계피로 섭취하실 때 주의할 점이 있습니다. 과다 섭취하게 되면 오히려 두통이나 위장장애 유발하고 또 심지어 간에 무리를 주게 되는데요. 이 부분 특히 조심해서 드셔주세요. 저는 아침에 꿀 한 스푼과 계피가루 반 티스푼 정도 타서 이렇게 마셔주면 몸도 따뜻하게 데워주고 통증을 다스리는데 또 스트레스 관리하는데도 너무 좋습니다. 당뇨는 치매의 주요 원인이기도 한데요. 12분마다 한 명씩 치매 환자가 발생할 정도로 무섭지만 흔한 질병임에도 완치가 어려워서 본인 스스로 꾸준한 관리가 필요하죠. 본인뿐만 아니라 간병하는 가족까지 평생 고생하는 무서운 병인데요. 그래서 조기 발견과 치료가 중요합니다. 치매 자가진단뿐만 아니라 자주자주 뇌 기능을 사용해주세요. 치매 예방 테스트 알려드릴게요. 이 글씨 한번 읽어보시겠어요? 글씨는 빨강이라고 써있지만 색깔은 초록인 거 보이시죠? 여러분들은 글씨 빨강이 아니라 쓰여있는 글씨의 초록을 소리내서 말해주시면 됩니다. 이렇게 하시면 되죠? 빨강, 파랑, 노랑, 보라, 초록. 이번엔 직접 해보실 차례인데요. 30초 동안 몇 개를 말할 수 있는지 한번 보세요. 자, 시작합니다. 몇 개 정도 맞추셨나요? 30초 안에 12개 이상 맞췄다면 뇌 기능에 이상이 없는 거고요. 8개 이하라면 뇌 활력도와 인지 기능이 떨어졌다고 할 수 있습니다. 가족이나 소중한 지인분들에게 공유해주세요. 구독 버튼을 눌러주시면 많은 분들에게 전달되고 또 건강한 대한민국을 만들 수 있습니다.